ธรรม อนุกัมปิมัง ประจัง อาราธนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา ปาราณสียัง วิหะระติ อิติ เสยยะถา เน ภิกขันตาเย เอวัมเม สุตัง ติ อธิกัง นิทานะวัจจะนัง กำมีตนว่า เอวัมเม สุตัง เป๋นนิทานะวัจจะนะแห่งสูตรอันนี้ อันมหาอานันทะเถระเจ้า ตูนเป๋นธรรมกาธิกากล่าวแก่พระอรหันตาเจ้าตังหลาย 500 พระองค์ มีพระมหากัสสปะเถระเจ้าเป๋นประธาน ในเมื่อสังคายนาธรรมวันนั้นว่า เรียบร้อยแล้ว เรียบร้อยแล้ว แห่งพระอริยกัสสปะเถระเจ้า ทิฏฐิธัมมจักกัง ปวัตตนะสุตตัง อันว่าธรรมจักกัปปวัตตนะสูตรอันนี้ อันข้าจื้อว่าอานันทะ หากได้สดับฮับฟังมาแต่พระผู้แก้ว กล่าวคือว่าปากแห่งพระพุทธเจ้า โดยอาก๋านดังข้าจะวิจักณาไปหน้านี้แล เอกัง สะมะยัง ยังมีในกาละครั้งนึ่ง สัพพัญญูพระพุทธเจ้าต๋นนั้น มีอาภาษกายธรรมอันงามอยู่สำราญในป่าอิสิปตนมิคทายวันนะ เป๋นตี้หื้ออภัยตานแก่เนื้อสัตว์ตังหลาย มีตี้ใก้เวียงปาราณสีประมาณได้ 500 เจ้นขา ธนุตันตะโก ภะคะวา ปัญจวัคคีเย ภิกขุ อามันเตสิ ในกาละนั้นพระพุทธเจ้าก็มาจา เซิ่งปัญจวัคคีย์ภิกขุห้าต๋น ด้วยกำว่า ทวิเม ภิกขเว ดูราภิกขุตังหลาย โกฏะสองประก๋าน อันว่านักบวชบ่ควรเสพมีประก๋านสันใดจา กิริยาอันประกอบโดยสุขก่อนนี้ อันติดข้องในกามคุณตังหลาย อันเป๋นกิเลสกามตัณหาวัตถุกามก็ดี อันนาถุงอันนาลามกะไขว่ย่อ เป๋นหากเป๋นนาของจาวบ้านปุถุชนนะ บ่ใจ้ของพระอริยเจ้า อันบ่หื้อเป๋นประโยชน์จนะสักอันประก๋านนึ่ง กิริยาอันประกอบโดยเปียร อันกระทำลำบากแก่ต๋น เป๋นดังอนาญาติ เจียปอยในกาละฤดูฮ้อน ป้อยไฟ ไฟปายหน้าปายหลัง ข้างซ้ายข้างขวา และเข้าไปนั่งอยู่ในละแวกระหว่างกองไฟ ปายบนก็หื้อฮ้อนด้วยรัศมีพระอาทิตย์ ปฏิบัติต๋นหื้อลำบากแก่ต๋นนะ อันนี้ก็บ่เป๋นของปฏิบัติแห่งพระอริยเจ้าตังหลาย กระทำแล้วบ่เป๋นบุญนะ และประโยชน์จนะสั สักอันแล เอเต เต ภิกขเว อุโภ อันเต อนุปกัมมา มัชฌิมา ปฏิปทา ดูราภิกขุตังหลาย ปตถาคตะปฏิบัติเข้าไปสู่โกฏะตังสอง อันนี้อยู่ในต้ามก๋าง คือบ่เข่งนัก บ่ยานนักแล เปื้อจึงได้พลังผญาสัพพัญญูตญาณบังเกิดหื้อ ยังต๋นตั๋วคือผญาอันเล็งหันธรรมตังมวล ญาณกรณีอันบังเกิดยังญาณผญาเล็งหันยังธรรมตังมวล เป๋นไปเปื้อระงับดับกิเลสตังมวลแล เปื้อหื้อทะลักยิ่งนักยังอริยสัจธรรม เปื้อกระตำนิพพานหื้อแจ้งก็มีแล กันตมาจาสา ภิกขเว ดูราภิกขุตังหลาย ส่วนมัชฌิมาปฏิปทา คือปฏิบัติปานก๋าง บ่เข่งบ่ยานนักแล พระตถาคตะได้ทะลักผญาเป๋นสัพพัญญู บังเกิดยังต๋าเล็งหันยังธรรมตังมวล ก็หื้อเป๋นไปดังหื้อระงับดับเสียยังกิเลสตัณหาตังมวล เปื้อหื้อฮู้ยิ่งนัก เปื้อหื้อทะลักยิ่งนัก เปื้อกระตำเปียรนะ ยังนิพพานหื้อแจ้งนั้นแล ฝูงใดจา อะยะเมวะ อะริโย อัฏฐังคิโก ส่วนมัชฌิมาปฏิปทานั้น คือมรรคแปดฝูงนี้ สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสมาธิ สัมมาสมาธิ อันนะ พระตถาคตะหากได้ทะลักยังสัพพัญญูตญาณอันหื้อบังเกิดยังต๋า คือผญาอันเล็งหันธรรมตังมวล อันหื้อบังเกิดยังญาณผญา ฮู้ธรรมตังมวล ก็เป๋นไปเปื้อระงับดับกิเลส เปื้อหื้อฮู้ยิ่งนัก เปื้อกระตำมายังนิพพานหื้อแจ้งก็มีแล อิทัง โข ปะนะ ภิกขเว ทุกขัง อริยสัจจัง ภิกขเว ดูราภิกขุตังหลาย ส่วนอันว่าอริยสัจจะนั้น คือปฏิสันธิกำเนิดอันนาเกิดมาแห่งสัตว์ตังหลาย เป๋นอันตุ๊กข์มากนัก ตั้งแต่เกิดในต๊องแม่ กิริยาอันจักได้ยินมาก็บ่มี เปียรย่อมได้เสวยตุ๊กข์ในต๋นในใจ๋บ่ขาดสาย เป๋นดังในโลกัตถนรกนั้นแล แม้นว่าชราเฒ่าก็ดี ก็เป๋นตุ๊กข์ แม้นว่าเพลียดี เกิดในต๋นตังมวลก็เป๋นตุ๊กข์ แม้นว่ามรณาก๋านจุติต๋ายแตกม้างอันแห่งขันธ์ตังห้า ก็เป๋นตุ๊กข์ กิริยาอันประกอบโดยผู้อื่นมาจังต๋นก็เป๋นตุ๊กข์ ก๋านได้พลัดพรากจากของตี้ฮักก็เป๋นตุ๊กข์ ผานไข้ได้วัตถุอันใดมาแล้วบ่ได้ต๋ามมา ความปรารถนานั้นก็เป๋นตุ๊กข์ สังกิตเตนะ ปัจจุปปันนานัง ขันธา ทุกขกิริยา อันบังเกิดยังขันธาดังนา คือรูปขันธา เวทนาขันธา สัญญาขันธา สังขารขันธา วิญญาณขันธา ก็เป๋นตุ๊กข์มากนัก อิทัง โข ปะนะ ภิกขเว ทุกขสมุยัง อริยสัจจัง ยายัง ตัณหา โปโน ภวิกานันติ ดูราภิกขุตังหลาย ทุกขสมุทัยสัจจะ คือธรรมะ คือธรรมชาติผู้มีสิ่งเดียว และฝูงใดสวดตัณหา อันมีปกติคือบังเกิดยังบุญภาวะ คือวิบากภูตรูปประกอบด้วยนันทิราคะยินดีในภาวะตี้เกิดนั้น อันเป๋นไปต๋ามในกามคุณภวะ ตัณหาอันเป๋นไปกับด้วยทิฏฐิ คือถือเอาเขา ถือด้วยกำว่าโลกนี้มันเตี้ยง วิภาวะตัณหาอันเป๋นนะ ไปโดยอุจเฉททิฏฐิ อันถือโดยกำว่าโลกนี้ขาดเสีย ภิกขเว ดูราภิกขุตังหลาย ส่วนว่าตรงนิโรธสัจจะนั้นคือธรรมชาติอันระงับดับเสีย ยังราคะตัณหาสิ่งเดียว ว่าธรรมอันใดเป๋นเหตุหื้อเสียยังกิเลสตัณหาตังมวลก็ดี ธรรมอันนั้นเป๋นเหตุหื้อป๊นจากตางตุ๊กข์ตังมวลก็ดี ธรรมอันนั้นเป๋นเหตุหื้อกระตำบ่มีอะไรใจ๋คล้องยังตัณหาตังมวล ธรรมอันใดจื้อว่านิโรธอริยสัจจัง กล่าวคือนิพพานสิ่งเดียว อิตังโข ปะนะ ภิกขเว ดูราภิกขุตังหลาย คือได้อัฏฐังคิกมรรคแปดประก๋านฝูงนี้สิ่งเดียว และฝูงใด คือได้สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ พระพุทธเจ้าสำแดงยังอริยสัจธรรมตังสี่ประก๋านแล้ว ตี้นี้จะสำแดงญาณอันปัญญาได้เป๋นไปในสัจจะตังสี่นั้น หากเป๋นคือเป๋นสาม คือ สัจจะญาณ กิจจะญาณ กตญาณ อันว่าส่วนจักขุคือปัญญา อันเล็งหันธรรมตังมวลก็เกิดแก่พระตถาคต วิชชาอันปัญญา อันธรรมฮู้วิเศษอันยิ่งนักก็เกิดแก่มีแก่พระตถาคต อาโลโก รัศมีคือปัญญา อันฮู้เรียงว่าส่องแจ้งหันธรรมตังมวลก็บังเกิดแก่พระตถาคตในธรรมตังหลาย อันพระตถาคตบ่ได้ฟังในสำนักแห่งปุคคละผู้ใดผู้นึ่งก็ดี ในกาละเมื่อก่อนโดยอาก๋านว่าตุ๊กข์ตังมวลฝูงนี้จื้อว่าตุ๊กขอริยสัจจะ และส่วนต๋า คือปัญญาอันมากับเล็งหันธรรมตังมวลก็เกิดมีแก่พระตถาคต ปัญญา อันฮู้ธรรมโดยประก๋านต่างๆ ก็เกิดมีแก่พระตถาคตปุคคละผู้มีปัญญา เปิ้งหากแปดคนมาอยู่แล ตังโข ปะนิตัง ทุกขัง ดูราภิกขุตังหลาย ต๋าคือปัญญาอันเล็งหันตังมวลก็เกิดมีแก่พระตถาคต ปัญญา อันฮู้ยังธรรมวิเศษยิ่งนักก็เกิดแก่พระตถาคต รัศมี คือปัญญาอันฮู้เรื่องส่องแจ้งหันธรรมตังมวลก็เกิดมีแก่พระตถาคตน้อย ธรรมตังหลายอันพระตถาคตบ่ได้ฟังในสำนักแห่งบุคคลผู้ใดในกาละเมื่อก่อน ตนพระก็ได้ตรัสรู้ด้วยกำว่าตุ๊กข์ตังมวล ฝูงตี้ว่าเป๋นตูแต่ละ ส่วนทุกขสมุทัยสัจจะนั้น คือตัณหาตังมวลนั้น อันนาผู้มีปัญญาเปิงละเสียตัง โอปะนิตัง ทุกขังสมุทยัง อริยสัจจะปะหินันติ ส่วนทุกขสัจคือตัณหาตังมวลนั้น พระตถาคตะได้ละเสียแล้ว และอิตัง ทุกขนิโรธัง อริยสัจจันติ เม วะ ภิกขุตังหลาย ส่วนว่าต๋าคือปัญญาอันเล็งหันธรรมตังมวล ก็เกิดมีแก่พระตถาคตะ ปัญญาอันฮู้ธรรมตังมวล ก็เกิดแก่พระตถาคตะ ปัญญาอันฮู้ธรรมตังหลาย โดยประก๋านต่างๆ ก็เกิดมีแก่พระตถาคตะ ปัญญาฮู้ธรรมดวงวิเศษยิ่งนัก ก็เกิดมีแก่พระตถาคตะ รัศมีคือปัญญาอันรุ่งเรืองส่องแจ้งหันธรรมตังมวล ก็เกิดมีแก่พระตถาคตะ ในธรรมตังหลายอันบ่ได้ฟังในสำนักแห่งปุคคละผู้ใดในกาละเมื่อก่อน พระตถาคตะก็ได้ตรัส พระตรัสรู้โดยกำว่าธรรมะจักตังมวลนั้นได้จื้อว่านิโรธอริยสัจจะ คือนิพพานสิ่งเดียวแล ภิกขเว ดูราภิกขุตังหลาย ทุกขนิโรธอริยสัจจะนั้นคือนิพพานนั้น บุคคละผู้มีปัญญา เปิ้งหื้อแจ้งหลาม ดังพระตถาคตะกระทำหื้อแจ้งแล้ว ส่วนว่าต๋าคือปัญญา อันเล็งหันธรรมอุปาทะปะไท ก็เกิดมีแก่พระตถาคตะ ปัญญาอันฮู้ธรรมตังมวลโดยประก๋านต่างๆ ก็เกิดมีแก่พระตถาคตะ ปัญญาอันฮู้ธรรมดวงวิเศษยิ่งนัก ก็เกิดมีแก่พระตถาคตะ รัศมีคือปัญญาอันรุ่งเรืองส่องแจ้งหันธรรมตังมวล ก็เกิดมีแก่พระตถาคตะ อันบ่ได้ฟังในสำนักแห่งผู้ใดในกาละเมื่อก่อน โดยกำว่าปฏิบัติเข้าสู่นิพพานนั้นได้จื้อว่าทุกขานิโรธคามินีปฏิปทา ตังโข ปะณิตัง ทุกขานิโรธคามินีอริยสัจจัง ภาเวตะปันติ ภิกขเว ดูราภิกขุตังหลาย ส่วนตางปฏิบัติเข้าสู่นิพพานอันนั้น อันบุคคละผู้มีปัญญาหากเปิ้งปฏิบัติแต๊แล ภิกขเว ดูราภิกขุตังหลาย ส่วนอันว่าต๋า คือปัญญาอันเล็งหันธรรมตังมวล ก็เกิดมีแก่พระตถาคตะ ปัญญาอันฮู้ธรรมตังมวล ก็เกิดมีแก่พระตถาคตะ ปัญญาอันฮู้ธรรมโดยประก๋านต่างๆ ก็เกิดมีแก่พระตถาคตะ ปัญญาอันฮู้ธรรมยิ่งนัก ก็เกิดแก่พระตถาคตะ รัศมีคือปัญญารุ่งเรืองส่องแจ้งหันธรรมตังมวล ก็เกิดมีแก่พระตถาคตะ อันบ่ได้ฟังในสำนักแห่งบุคคละผู้ใดผู้นึ่งในกาละเมื่อก่อน พระตถาหากได้ตรัสรู้โดยกำว่าทุกขานิโรธคามินีปฏิปทา หากจ๋ำเริญแล้วแล อธิบายธรรมตังมวลเป๋นสังขาตะ ก็บ่ได้ฟังเฮียนใน บ่ได้เฮียนในสำนักแห่งผู้ใดในกาละเมื่อก่อน พระตถาคตะได้ตรัสรู้สัจจะตังอริยสัจสี่ โดยกำอันมีสมุทัยสัจจะอันเป๋นมรรคสัจจะ ปัญญาอันฮู้โด ด้วยสัจธรรมตังสี่สังนี้ ได้จื้อว่าสัญญานะแล ผญาอันมา ผญาอันมาฮู้ด้วยกำว่าทุกขสัจจะเป๋นปริยาย บุคคลผู้มีผญาเปิ้งแขวนฮู้กฎหมาย ฮู้สมุทัยสัจจะเป๋นอัตถะหาตัปปะ ผู้มีผญาอันพระตถาคตาได้ฮู้แล้วดังอั้นนะ ธรรมตี้พระพุทธเจ้าได้ฮู้ตรัสรู้อันนั้น อันว่าเตวดาตังหลาย อันอยู่ในจั๊นฟ้ายามาได้ยินแล้วดังเสียงแห่งเตวดาตังหลายอันอยู่ในจั๊นฟ้าตาวติงสานั้นก็ส่งเสียงขึ้นไป ไปบนส่วนเตวดาตังหลายอันอยู่ในจั๊นฟ้าตุสิตาได้ยินแล้วก็ส่งเสียงขึ้นไป ไปบนแถมเล่า ยามนั้นเตวดาตังหลายอันอยู่ในจั๊นฟ้านิมมานดีได้ยินเสียงสาธุการอันนั้นแล้วก็ซ้ำส่งเสียงขึ้นไป ไปบนแถมเล่าว่า โดยอันว่าเตวดาตังหลายอันอยู่ในจั๊นฟ้าพรหมปาริจาคะก็ปากั๋นส่งเสียงขึ้นไปบนทัดนั้นเล่า ก็เปียพรหมตังหลายอันอยู่ในจั๊นฟ้ามหาพรหมได้ยินเสียงแห่งพรหมตังหลายอันอยู่ในจั๊นพรหมปโรหิตาก็ส่งเสียงขึ้นไป ไปบนแล ส่วนพระพรหมตังหลายอันอยู่ในจั๊นฟ้าปริตาภาก็ได้ยินเสียงอันนั้นก็ส่งเสียงขึ้นไป ไปบนแล ส่วนพระพรหมตังหลายอันอยู่ในจั๊นฟ้าอัปปมาณาภาได้ยินเสียงพรหมตังหลายอันอยู่ในจั๊นฟ้าปริตาภานั้นแล้วก็ส่งเสียงต่อกั๋นไปขึ้นไปบนส่วนพรหมตังหลายอันอยู่ในจั๊นฟ้าอภัสรานั้นได้ยินเสียง แล้วก็ซ้ำส่งเสียงไปบนแถมเล่า ยามนั้นพรหมตังหลายอันอยู่ในจั๊นฟ้าปริตาโสภาได้ยินเสียงแล้วก็ส่งเสียงไปยังจั๊นพรหมต่อๆ กั๋น เมื่อได้ยินเสียงสาธุการอันมาพระองค์พระตถาคตะได้ตรัสรู้ยังอริยสัจสี่นั้นแล ก็กล่าวบอกเปิ้นเตียนกั๋น เมื่อได้ยินก็แผ่ชราขึ้นไป ตั้งแต่แผ่นดินขึ้นไปและตลอดต่อเต้าเถิงอากาศนิถาภพแล ในขณะบัดเดียวนั้น มหุตยามเดียวด้วยประก๋านด้วยดังกล่าวมานี้แล ส่วนว่าหมื่นโลกจักรวาลตังมวลมีสังกัปปิไหวขึ้นไป ไปบนก็หวั่นไหวขึ้นไปบน สัมปะ กัมปติไปลุ่มไปบน สัมปติเวทิก็สนั่นหวั่นไหว วอดยุบล้ำจวงไปก็มีแล ส่วนโอภารัศมีอันรุ่งเรืองส่องแจ้งประเสริฐล้ำเลิศกว้างขวางยิ่งนัก หาประมาณบ่ได้ ล่วงอาคามานุภาวะแห่งเตวดาตังหลาย และพรหมตังหลายก็ปรากฏเกิดมีในโลกนี้ โดยอานุภาพแห่งพระพุทธเจ้าก็มีในกาละยามนั้นแล อัตถะโข ภะคะวา อุทานัง อุทาเนสิ ในกาละนั้นพระพุทธเจ้าก็นำเอายังอุทานคาถาอันนี้ว่า โข โต เย ดูรา โกณฑัญญะ ฮู้แต๊แล และว่าอันใดจื้อว่าโกณฑัญญะเถระเจ้าว่า โดยประก๋านดังกล่าวมานี้แล หิ โดยมีแต๊แล พระพุทธเจ้าตังหลาย กำว่าได้ตรัสปัญญา สัพพัญญูปัญญาแล้ว เตียนย่อมเตสนาธรรมจักรดวงนี้ก่อนนะ ธรรมจักรก่อนธรรมตังหลายแต๊ โดยเหตุดังอั้น โคตมะเจ้าแห่งเฮา ได้อาราธนา ได้ตรัสสัพพัญญูเป๋นพระพุทธเจ้าแล้ว สามปฏิมหาพรหมก็อาราธนาขอซึ่งพระพุทธเจ้าเปื้อหื้อได้เตสนาธรรม ในกาละนั้นพระพุทธเจ้าก็เตสนาธัมมจักกัปปวัตตนสูตรอันนี้แก่ปัญจวัคคีย์ห้าต๋น ในป่าอิสิปตนมฤคทายะ ในป่าตี้นั้น ในเดือน 10 เพ็ญ อันเป๋นวันเข้าพรรษานั้นแล ในเมื่อแล้วธัมมจักกัปปวัตตนสูตรอันนี้ ลำดับนั้นนา ปัญจวัคคีย์ตังห้าต๋น ส่วนโกณฑัญญะเถระเจ้าก็ได้เถิงโสตาปัตติผละ แม้นสลมตังหลายอันมากนัก ประมาณว่าได้ 18 โกฏิ ก็ได้เถิงยังมรรคผละธรรมตังหลาย เหตุได้ฟังธัมมจักกัปปวัตตนสูตรอันนี้ อันพระพุทธเจ้าตรัสหากเตสนาก่อนธรรมตังมวลแล ประก๋านนึ่ง ผู้ใดได้สร้างธรรมดวงนี้ก็มีผละอานิสงส์อันกว้างขวางมากนัก ก็มีโดยอาผละประก๋านดังกล่าวมานี้แล ธัมมจักกัปปวัตตนสูตรนี้ ตัง กิริยา อันกล่าวยังธัมมจักกัปปวัตตนสูตร ก็บังคมสมเร็จเสด็จ สาธุ ครับ พ่อแม่พี่น้องศรัทธา ธัมมจักกัปปวัตตนสูตร เป๋นบทตี้หนักนักเนาะ เจิญคุณพิชยะ สรัญพานิชนะครับ เจ้าภาพประเคนกัณฑ์เตสน์ เจิญครับเน้อ ครับ บอกผมนะ ขอบอกตั้งใจ๋เน้อ เจ้าภาพเจ้าศรัทธา ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา บัดนี้มามีสมณะศรัทธาตังสองเอื้องฝ่าย มาในงานนี้ ต้านอาจ๋ารย์พระครูหิรัญสุภาธาดา เจ้าอารามธิปดี วัดแม่ฮ้อยเงิน เป๋นเก๊า ไปออกมาแล้ว ไปคุณโยม ทายกทายิกา หญิงน้อยหญิงจาย ตี้ได้สนองปลูกฝ่ายตกแต่งแต่งพร้อม น้อมนำมายังตุปาปุพพาราชา ตุต่อข้อต่อ ขอให้นำยังทีรานาปัจจัยไป วัตถุทานทั้งหลาย มาฝูงพี่น้องนำมาถวายเป๋นตาน และเต้านั้น ก็ยังปู๋จาพระธรรมเตสนา ตี้ว่าธัมมจักกัปปวัตตนสูตร ได้บัดนี้ตั๋วผู้ข้าก็ได้เตสนาบอกมาจบแล้ว เปื้อประโยชน์บุญกุศลนี้ไว้กับเนื้อกับตนในภายหน้า ก็ขอบุญกุศลนี้เป๋นเรือดังเรือสะเปาคำลำอันประเสริฐ เป๋นขัวแก้วบันไดคำ ไว้ก่ายนางขึ้นสวรรค์จั๊นฟ้า มหานิรพานในอนาคตกาลปายหน้านั้น จุ่งจะมีเถิดแท้ ดังคาถาบาลีพระสัมมาสัมพุทธเจ้าตรัสไว้ว่า ภะวันตุ สัพพะมังคะลัง ขอมงคลทั้งปวงจงมีแด่ท่าน รักกันตุ สัพพะเทวะตา ขอเตวดาเจ้าจงรักษาท่าน สัพพะพุทธานุภาเวนะ ด้วยอานุภาพพระพุทธเจ้าทั้งปวง สัพพะธัมมานุภาเวนะ ด้วยอานุภาพพระธรรมเจ้าทั้งปวง สัพพะสังฆานุภาเวนะ ด้วยอานุภาพพระสงฆ์เจ้าทั้งปวง สะทา โสตถี ภะวันตุ เต ขอความสุขสวัสดีจงมีแด่เจ้าสมณะศรัทธาตังสองเอื้องฝ่ายนั้น จุ่งจะมีแด่ดี สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ ครับ พ่อแม่พี่น้องนะครับ หมู่ตี้สาม ก็ได้ฟังจบลงไปแล้วนะครับ นั่นก็คือธรรมจักกัปปวัตตนสูตร พี่น้องครับ เป๋นธรรมผูกแรกนะ ตี้พระพุทธเจ้าได้แสดงหื้อกับปัญจวัคคีย์ตังห้านะครับ ก็ได้ปริปูรณังลงไปแล้วนะครับ เราเดี๋ยวสักกำนึ่งจะได้ฟังผูกตี้สี่ต่อนะครับ ซึ่งในค่ำคืนนี้นะครับ ก็เป๋นคืนสมโภชนะ องค์พ ระประธานนะครับ ในพระอุโบสถของวัดแม่ฮ้อยเมืองของเฮาตี้นี่นะครับ ก็เป๋นวันเริ่มแรกนะครับ ในก๋านตี้เฮาจะฉลองปอยหลวง วันตี้ 6 เถิงวันตี้ 12 ปี้น้องครับ เป๋นวันตี้ 12 เป๋นวันมาฆะเนาะ มาฆบูชานะครับ